హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై దిషాస్ ఛానల్. చూసిన వాళ్ళందరికీ నమస్కారం. నా పేరు స్వరాజ్యలక్ష్మి. ఈరోజు నేను ఒక సబ్స్క్రైబర్ కోరిక మేరకు సౌత్ ఇండియన్ క్లిప్డ్ హెయిర్ బ్రైడ్ చూపించబోతున్నాను అనమాట. సో నాకు దానికి వచ్చి నా దగ్గర వెడల్పుగా ఉండే క్లిప్స్ అయితే నా దగ్గర లేవు. అలాంటి క్లిప్స్ నేను ఎప్పుడూ యూస్ చేయలేదు. సో నా దగ్గర లేవు కూడా. నేను యూస్ చేసే క్లిప్స్ వచ్చి ఇలా ఉంటాయి కదా. ప్రస్తుతానికి కూడా నేను అలాంటిదే పెట్టుకున్నాను అనమాట. ఇలాంటి క్లిప్ ఒకటి, ఇవి యూజ్ చేసి నేను ఈరోజు మీకు హెయిర్ స్టైల్ చూపిస్తాను. నాకు రానివి ఏవి నేను చూపించలేను, నాకు వచ్చినవే నేను చేసి చూపించగలను కదా. సో నా దగ్గర ఆ క్లిప్స్ కాకుండా ఈ క్లిప్పులతో నేను ఎలా జడ వేసుకుంటాను, ఈవెన్ నేను పెళ్ళి కాకముందు కానీ పెళ్ళైన తర్వాత కానీ కొన్ని హెయిర్ స్టైల్స్ నేను మీతో షేర్ చేసుకుంటాను. సో వీడియో స్టార్ట్ చేసేద్దాం. నేనైతే ఇక్కడ మిడిల్ పార్టిషన్ తీసుకున్నాను. సో ఇక్కడ వచ్చి హెయిర్కి నేను క్లిప్ పెట్టేస్తున్నాను అనమాట. సో నా డ్రెస్కి మ్యాచింగ్గా నేను పింక్ కలర్ది నేను ఇక్కడ పెడుతున్నాను. విధంగా అనమాట నాకు ఇలా వచ్చు. నేను ఇలానే చూపిస్తాను మీకు సింపుల్గా. ఈ హెయిర్ స్టైల్ నేను ఎక్కువ డిగ్రీలో ఉండేటప్పుడు వేసుకునేదాన్ని. సో ఈ హెయిర్ స్టైల్ అనమాట, ఇది నేను ఎక్కువ డిగ్రీలో ఉన్నప్పుడు ఈ విధంగా హెయిర్ స్టైల్ వేసుకునేదాన్ని. సో అప్పుడు బాగుండేది ఇంకా చాలా జుట్టు. ఇప్పుడు అంత హెయిర్ లేదనుకోండి. సో అప్పుడు చాలా పొడవుగా ఉండేది, జడ వేసినా కూడా చాలా బాగా కనిపించేది అనమాట. ఇప్పుడు ఇది వచ్చి ఒక జస్ట్ నార్మల్ అందరూ వేసుకునే జడ అనమాట, మన సౌత్ ఇండియన్స్ వాళ్ళు. సో ఇప్పుడు నేను వచ్చి వేరేది సిమిలర్గానే ఉంటుంది అది కూడా, కాకపోతే నేను ఇది ఒకసారి మా రిలేటివ్స్ పెళ్ళిలో వేసుకున్నాను అనమాట. అది కూడా మీకు చూపిస్తాను. అది ఏంటి అంటే ఏం లేదు, మనకి స్టెప్స్ జడ అంటారు కదా, ఫ్రెంచ్ బ్రైడ్ అంటారు. దాన్నే నేను లైట్గా లూజ్గా వేసుకున్నాను అనమాట ఆ ఫంక్షన్లో. సో ఆ హెయిర్ స్టైల్ని నేను మీతో ఒకసారి షేర్ చేసుకుంటాను. సో సేమ్ హెయిర్ స్టైల్, నేను ఇదంతా ఏం మార్చట్లేదు, కాకపోతే ఈ మధ్యలో నుంచి పార్టీషన్స్ చేసి నేను జడ వేస్తున్నాను. సో ఇప్పుడు ఈ హెయిర్ అంతా సైడ్స్ అయిపోయింది, ఈ సైడ్ అయిపోయింది, ఇకపోతే కింద ఉంది కదా. సో దాన్ని ఇప్పుడు నేను మళ్ళీ పార్ట్స్గా తీసుకొని నేను ఇక్కడ ఇంక్లూడ్ చేసుకుంటున్నాను. సో నేను చూపించాలి అనుకున్న విధంగా నేను మేబీ చూపించలేకపోవచ్చు, ఎందుకంటే నాకు ఇక్కడ ఫోన్తో నేను తీస్తున్నాను కాబట్టి కెమెరా ఏది లేదు. సో 2 సైడ్స్ పెట్టుకొని తీస్తే మేబీ ఇది బాగా కనిపించిండేదేమో. ఈ జడ అనమాట, ఇది కూడా బాగుంటుంది మనం ట్రెడిషనల్గా రెడీ అయినప్పుడు. ఈ 2 హెయిర్ స్టైల్స్ అనమాట నాకు ఈ విధంగానే వచ్చు, నేను అలానే చూపించాను. సో నాకు రానివైతే మొత్తం నేను చూపించలేను, ఐఎమ్ సో సారీ. సో నాకు ఆ పెద్ద క్లిప్స్ పెట్టుకునే అలవాటు లేదనమాట. సో నేను ఎప్పుడు మిడిల్ పార్టిషన్ తీసేదాన్ని, నేను స్కూల్లో ఉన్నప్పుడు, అలానే నేను కాలేజ్లో కూడా. కాబట్టి నేను ఏ విధంగా అయితే నాకు వస్తుందో అదే హెయిర్ స్టైల్స్ నేను మీకు చూపించాను. ఐ హోప్ మీకు ఈ వీడియో నచ్చే ఉంటుంది అనుకుంటున్నాను. ఎవరైతే నన్ను అడిగారో సబ్స్క్రైబర్, మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నా సబ్స్క్రైబర్కే కాకుండా ఈ వీడియో ఎవరికైనా చూసినా కూడా హెల్ప్ఫుల్ అవుతుందనే ఉద్దేశంతో నేను ఈ వీడియో చేశాను. సింపుల్ వేలో అనమాట, మనమే వేసుకోవచ్చు ఈజీగా. సో చూడడానికి కూడా బాగుంటుంది మనం ట్రెడిషనల్గా రెడీ అయినప్పుడు, ముఖ్యంగా సౌత్ ఇండియన్స్. అందుకే ఆ పేరులోనే ఉంది సౌత్ ఇండియన్ క్లిప్డ్ హెయిర్ బ్రైడ్ లుక్ అని చెప్పి.
సో నేను నా హెయిర్ స్టైల్స్ వేసుకుంటున్నాను కదా చూపిద్దామని చెప్పి, సో మా పాప కూడా వచ్చింది, తనకు కూడా నేను ఒక హెయిర్ స్టైల్ వేసాను అనమాట. కానీ వీడియోలో చూపించడం కుదరదు కాబట్టి నేను మేడ్ ఫర్ చిల్డ్రన్ కిందికి వస్తుందేమో అని చెప్పి నేను చూపించలేదన్నమాట. సో ఈ జడ వేశాను నేను మా పాపకి. అయితే మనకి వేరే వాళ్ళు వెయ్యాలి, మనంతటా మనం కూడా వేసుకోవచ్చు, కాకపోతే కొంచెం ఇంత బాగా రాకపోవచ్చు అనమాట. సో ఇక్కడ సరిగ్గా కనిపించట్లేదు, నేను కొంచెం డే లైట్లో మళ్ళీ మీకు తీసి చూపిస్తాను. ఇలా ఉంది జుట్టు చూడడానికి హెయిర్ స్టైల్ అనమాట. సో ఇది మనం కింది వరకు అయినా వేసుకోవచ్చు జడలాగా, లేదు అంటే మనం ఎక్కడ స్టాప్ చేయాలంటే అక్కడ స్టాప్ చేసేసుకోవచ్చు, నో ప్రాబ్లం. ఈ వీడియో మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నెక్స్ట్ వీడియోతో మళ్ళీ కలుసాం, అంతవరకు టేక్ కేర్, బాయ్.